ชุดใหม่สั่งตัดไว้ตั้งแต่ปีกาย หาก็จะมาฮอดน้องอ๊ะอาย สุดปังอีหลีอีหลอ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้ หวังว่า FC แฟนคลับจะคิดฮอดคิดถึงกันเนาะ ทุกคนกินข้าวแลงกันแล้วหรือยัง เจเบาลาวหลังจากลงสองคลิปมื้อเช้านี้แล้วก็หายจ้อยไป เจเบาลาวไปเวียกไปงาน หาก็จะมา ท่านผู้ชม มาฮอดบ้านฮอดช่องตอนช่วง 4 โมงแลง แล้วก็จับเสียมพาแฟนเข้าท่งนาไปก่นกะปู เบิ่งมือนี่ เขาเอิ้นว่ามือเป็นหมากปุ่มแม่นบ่ ภาษาบ้านเฮา ภาษาลาว ภาษาอีสาน เป็นหมากปุ่มกะปุ่มกะป่ำอยู่ เป็นน้ำหมด เกิดมากะเคยก่นกะปูกะหากะครั้งที่สามนี่แหละ ตอนยังน้อยๆ กะครอบครัวกะถือว่าคนมีฐานะปานกลาง บ่ถึงขั้นจะไปขุดก่นกะปอกกะปูดอกท่านผู้ชม แต่ว่ามื้อนี้ก็คือว่าฝนตกมื้อวานนี้ ก็เลยว่าปวด อยากพากันไปย่างเลาะเล่นท่งนาใกล้บ้านว่าซั่นเด้ ก็ไปก่นกะปูมาได้หกโต แล้วก็ก่อนสิกลับมันก็สลัวมืด ไต้ไฟไป ไปเห็นกบอยู่ในฮูหั่นติ ขุดเอา ขุดเข้าไปประมาณคืบหนึ่งก็ไปจกเอา ก็ได้กบส่ำ 2 นิ้วโตหนึ่ง บัดย่างตั้งแต่นาสิมาฮอดเฮือน โอ้ย ก็ได้เขียดเกือบเคิ่งโลพุ้นน่ะท่านผู้ชมเอ้ย เอ้ย หมานคือกันเด้ เจเบาลาวหาอยู่หากินก็ได้เนาะท่านผู้ชมเนาะ แล้วเรื่องราวข้อมูลข่าวสารมื้อนี้เกี่ยวข้องกับน้องอ๊ะอาย หลังจากที่มันเงียบไปตั้งแต่มื้อวานนี้ มื้อวานนี้ข่าวเกี่ยวกับน้องอ๊ะอายก็จะเป็นข่าวเรื่องอาณาจักรของสกุณาพรเนาะ อาณาจักรกำลังเริ่มก่อร่างสร้างตัว เอาดินไปถอก เอาดินไปถมก็ว่าไปเนาะ FC แฟนคลับ แฟนๆ เพลง คอหมอลำก็พากันออกมาแสดงย่องยอสรรเสริญย่าลำกับน้องอ๊ะอายกับพ่อนกพงศกร บรรดาเพื่อนๆ อาชีพเดียวกันเนาะ วงหมอลำก็พากันแสดงความยินดีกับน้องอ๊ะอายเป็นแถวเป็นแถวท่านผู้ชมเนาะ ก็จบไปแล้ว เรื่องอาณาจงอาณาจักร เฮาก็เห็นความคืบหน้า แล้วหว่างกี้นี่นะ เห็นคลิปวิดีโอนี่โพสต์เมื่อ 12 นาทีที่ผ่านมา มื้อนี้วันที่ 24 แม่นบ่ เป็นงานใหญ่ก็ว่าได้ น้องอ๊ะอายจะปะทะกับสองศิลปินพระเอกดังจากวงรัตนศิลป์ เพิ่นจะมาพบมาพ้อกันในค่ำคืนมื้อนี้ เป็นการคืนกำไรให้ลูกค้าก็ว่าได้ เป็นการคืนกำไรให้บรรดา FC แฟนคลับ หลังจากที่สนับสนุน น้องอ๊ะอายสนับสนุนเสียงวิหคมาตลอดฮอดฤดูกาล แล้วก็ใกล้จะปิดฤดูกาลแล้วละ อีกบ่ดนท่านผู้ชมเนาะ มื้อนี้ก็ถือว่าเป็นการมอบความสุข มอบกำไรให้แก่ลูกค้าก็แล้วกันเนาะ แล้วมื้อนี้อยู่บ่อยู่ก็เห็นผู้ใช้เฟซบุ๊กท่านหนึ่งออกมาโพสต์วิดีโอนะท่านผู้ชมเนาะ บอกว่า ขอบคุณป้ามีนาคนสวยนะคะ ว่าซั่นเด้ วันนี้นำชุดสวยๆ จากป้ามีนาไปให้อีหล่าน้อยอ๊ะอายหลังเวที แฮชแท็กอ๊ะอายสกุณาพร แฮชแท็กมาดามอ๊ะอาย แฮชแท็กน้องอ๊ะอาย แฮชแท็กหมอลำเสียงวิหค หลังจากนั้นเนาะ น้องอ๊ะอายได้เห็นแล้วก็ โอ้ มีความมักความชอบ ความจริงแล้วมันเป็นสีตับหมู สีตับหมูนี่มันจะเป็นสีแดงซ้ำ หรือว่าสีแดงก่ำ ท่านผู้ชม มันจะออกทางแดงๆ มันก็บ่แม่นแดง ออกดำ เดี๋ยวบ่เว้ายาว ท่านผู้ชม จะพาท่านผู้ชมไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกัน อยู่ในคลิปนั้นน้องอ๊ะอายก็ดีอกดีใจเอาแท้เอาว่า แล้วผู้ที่นำเอาชุดใหม่มาให้น้องอ๊ะอายนี่เพิ่นก็บรรยายไปจากแม่คนนั้นแม่คนนี้ ความจริงแล้วชุดนี้สั่งตัดตั้งแต่ปีกายพุ้น ปีที่แล้วว่าซั่นเด้ หาก็จะมาได้แนวนั้นแหละแนวนี้แหละ รายละเอียดให้พวกเจ้าไปเบิ่งคลิปนี้ซะก่อนท่านผู้ชม แล้วจึงกลับมาพ้อกันในช่วงต่อไป ขออนุญาตเจ้าของคลิปก็แล้วกันเด้อ ข้อยเอามาเฮ็ดคลิปนี้เพื่อว่าอยากจะโปรโมทน้องอ๊ะอายเนาะ อยากจะนำเสนอเกี่ยวกับน้องอ๊ะอาย ก็เลยว่าตัดเอาคลิปของเจ้ามาลงใส่ช่องของเจเบาลาวเนาะ เป็นส่วนหนึ่งเนาะ เพื่อให้คลิปของเจเบาลาวมันสมบูรณ์แบบขึ้น แล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย สวยมากเลยค่ะ คุณป้ามีนา คนสวยนะคะ มีของมาให้อีหล่าอีกแล้วครับผม มีของมาให้อีหล่าแล้วครับ จากพี่มีนาครับ จากป้ามีนาครับ ของชิ้นนี้สั่งไว้เป็นปีครับผม สั่งไว้ตั้งแต่ โอ้ ปีที่แล้วเลยครับ สั่งให้อีหล่าครับ แต่ว่าเขาเพิ่งทำเสร็จนะครับ มันต้องสวยด้วยนี่ มันต้องสวยด้วยนี่ เพราะว่าเพิ่งทำเสร็จนะครับ กล้องไหนครับ กล้องไหน กล้องเยอะเหลือเกินครับ โอ้ กล้องเยอะเหลือเกินครับ หลังกล้องเยอะมากเลยครับ โอ้โห นะครับ เรานัดกันกับอีหล่าคำแพงเราแล้วนะครับ ลุงต้องมารอตั้งนานแล้วลูก ขอโทษค่ะ ลุงต้องเกือบกลับอุบลก่อนนะเนี่ย น้องเล่นโทรศัพท์ อ๋อ เล่นโทรศัพท์เหรอคะ มาค่ะ มาค่ะ ไม่ให้ มาค่ะ เก็บตรงไหนดีคะ ไม่ให้ ตรงนั้นตรงนี้ไหมคะ สว่างดีค่ะ ไปค่ะ มีที่แกะไหมคะ ไม่ได้เอามา นี่ ขอบคุณค่ะ ไม่เป็นไรค่ะ ขอบคุณค่ะ ชุดจากป้ามีนาค่ะ ขอบคุณร้าน อ่านไม่ออก จากป้ามีนาค่ะ มีที่แกะไหมคะลูก มีอุปกรณ์อยู่ มีอะไรครับผม แกะซ้าย แกะขวา ชุดนี้ตั้งแต่ปีที่แล้วเลยลูกสั่งไว้เนี่ย ไซส์จะพอดีไหมเนี่ย ไม่น่า อีหล่าโตขึ้นเยอะเลยอ่ะ ใส่ได้ลูก น่าจะได้แหละ น่าจะได้แหละ ได้อยู่ ได้ ได้ โอ้ สวยมากเลย โอ้ ใส่ได้สิโน่น สวยมากเลยค่ะ ขอบคุณป้ามีนา คนสวยนะคะ สวยนะครับ เรียบร้อยแล้วครับ รอชมเลยนะครับ ถ้ามันไม่พอดีก็ให้แม่มาเย็บให้ ครับ ไหนหันหน้ามาสิลูก โอ้โห ก็คือเว้าเรื่องหมอล็อกหมอลำนี่เนาะ เป็นหมอลำ เป็นกลุ่มคนที่ใช้เสื้อผ้าหน้าผมนี่ในเปลืองที่สุด เพราะว่างานมันมีมื้อติดมื้อ คืนติดคืน ถ้ากรณีมื้อนี้ก็ใส่ชุดสีบัว มื้ออื่นก็ใส่ชุดสีบัว มื้อฮือก็ใส่ชุดสีบัว มันจะบ่งาม มันจะบ่อันนั้น มันจะบ่สะดุดตา มันจะบ่เตะตา และมันจะบ่สมฐานะ เพราะฉะนั้นนะ บรรดา FC แฟนคลับผู้ใด ถ้ากรณีว่ามักฮักในศิลปินคนใดแล้ว คันถ้าบ่เอาเงินให้เป็นมาลัย บ่เฮ็ดมาลัยให้ ก็จะมักซื้อของให้เนาะ โดยเฉพาะของอยู่ของกิน อุปกรณ์แต่งนอกแต่งหน้า อุปกรณ์ทางด้านการล็อกการลำ และหนึ่งในนั้นก็คือ FC แฟนคลับที่มักเฮ็ดให้กับนางเอกหมอลำ นั่นก็คือสั่งตัดชุดเพชรให้นั่นเองเนาะ และน้องอ๊ะอายก็เป็นผู้หนึ่งที่ถูก FC แฟนคลับที่ว่าเป็นสายเปย์ตัดชุดแบบนี้มาให้ตลอดอยู่บ่ขาดสาย ท่านผู้ชมเนาะ เผลอๆ คันกรณีว่าเป็นหมอลำดัง เป็นนางเอกดังหั้นนะ ปีหนึ่งฤดูกาลหนึ่งนี่ตนเองตัดชุดให้ตนเองบ่เกินสามชุด สี่ชุด แล้วที่เหลือนั่นก็เป็น FC แฟนคลับ ผู้ที่เขาฮัก ผู้ที่เขาหอม ผู้ที่เขาศรัทธาในโตเจ้าเอง จะเป็นคนตัด เป็นคนสั่งเอามาให้โดยเฉพาะ เจ้าบ่ได้เสียเงินพอกีบ อันนี้ก็ถือว่าเป็นมาลัยน้ำใจเนาะ อันมาลัยน้ำใจที่ในวงการหมอลำบ่จำเป็นต้องจะเป็นเงินเป็นคำเป็นทอง หนึ่งมาจะเป็นสิ่งของ บ่ว่าจะเป็นชุดเพชร บ่ว่าจะเป็นรองเท้า บ่ว่าจะเป็นเครื่องแต่งนอกเครื่องแต่งหน้า เผลอๆ มีฮอดบ้าน เผลอๆ มีฮอดรถ ท่านผู้ชมเอ้ย อันนี้ก็คือเอิ้นว่ามาลัย แล้วน้องอ๊ะอายก็ถือว่าเป็นผู้หนึ่ง อาจจะบ่โด่งบ่ดังส่ำคนอื่น แต่ว่าน้องก็มีชื่อมีเสียงอยู่ในระดับปานกลาง แล้วน้องก็มีฐาน FC แฟนคลับของน้อง บ่แม่นน้อยๆ ก็ถือว่าหลาย แล้วแม่ฮักก็บ่แม่นน้อย มีเป็นสิบคนที่คอยสั่งชุดนั่นแหละ ตัดชุดนี่แหละ มาให้เป็นประจำ ที่เฮาฮู้ๆ กันอยู่ก็แม่ฮักทางไกล บ่ว่าจะแม่ฮักทางออสเตรีย และยังอยู่หลายๆ อื่นอีก เจ๊บ่าวลาวยังจำบ่ได้ ท่านผู้ชมเนาะ อันนี้คือการเคลื่อนไหวของบรรดา FC แฟนคลับสายเปย์เนาะ ที่เพิ่นเฮ็ดให้เพื่อน้องอ๊ะอาย เพื่อนางเอกตัวน้อยของวงเสียงวิหคของพวกเฮา ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติเตือนแนวใดก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี